హలో అమిగోస్, వెల్కమ్ టు అవర్ ఛానల్ సెలబ్రేటింగ్ లైఫ్ ద బెస్ట్. కాలం కాలం ఎంతకాలం నీకీ ప్రయాణం, ఏ గమ్యం చేరాలని నీకంత తాపత్రయం. ముందుకు సాగడమే కాని ఆగడం తెలియనిది, అలుపెరగని పరుగు ఈ కాలానిది. నేటి మధుర క్షణాలు, రేపటి తీపి జ్ఞాపకాలు, నీ గతంలోని బాధలు, నీకు తగిలిన గాయాలు. మిత్రమా, నీ సమయం నీకోసం ఖర్చు చేసుకో. ఏ సిరి నీ కాలాన్ని తిరిగి ఇవ్వదని గుర్తుంచుకో. మనలో కష్టపడేవాడికి ఎప్పుడూ ఉంటుంది మంచి కాలం, కష్టపడిన సొమ్ముంటుంది కలకాలం. అందుకే అంటారేమో, కరిగే కాలమే మన జీవితం, గడిచిన కాలం మనకి ఎప్పటికీ తిరిగి రాని గతం. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియోస్. మా వీడియోస్ మీకు నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. సెలబ్రేటింగ్ లైఫ్ ద బెస్ట్.